రామగుండం నియోజకవర్గంలో మంగళవారం మున్సిపల్ కార్యాలయం నుండి గాంధీ చౌక్ వరకు 2K రన్ను నిర్వహించారు. ఈ మేరకు రామగుండం నియోజకవర్గంలోని ప్రజలకు ఓటుపై అవగాహన కల్పిస్తూ నవంబర్ 30 ప్రతి ఒక్కరి ఓటు హక్కును వినియోగించుకోవాలని కోరారు. ఎన్నికల సాధారణ పరిశీలకులు రాజేష్ సింగ్ రాణా, రామగుండం రిటర్నింగ్ అధికారి అరుణశ్రీ పాల్గొని పలు పీజీ డిగ్రీ మెడికల్ కాలేజీలతో పాటు 2K రన్ చేశారు. గాంధీ చౌక్ చౌరస్తా వద్ద ఏర్పాటు చేసిన సమావేశంలో ఎన్నికల సాధారణ పరిశీలకులు రాజేష్ సింగ్ రాణా మాట్లాడుతూ 18 సంవత్సరాలు నిండిన నూతన ఓటర్లు, విద్యార్థులు, ప్రజలు ప్రతి ఒక్కరూ నవంబర్ 30 తమ ఓటు హక్కు వినియోగించుకోవాలని, ఎటువంటి ప్రలోభాలకు లోనవ్వకుండా తమ సొంత ఆలోచనతో ముందడుగు వేస్తూ ఓటు వేయాలని, ఇరుగు పొరుగు వారిని చైతన్యపరుస్తూ వారి ఓటు హక్కు వినియోగించుకునేలా ప్రోత్సహించాలని, రామగుండం నియోజకవర్గంలో అత్యధిక ఓటర్ శాతం నమోదయ్యేలా తమ వంతు సహాయం అందించాలని తెలిపారు. రిటర్నింగ్ అధికారి అరుణశ్రీ మాట్లాడుతూ ఎన్నికల పోలింగ్ అన్ని ఏర్పాట్లు చేశామని, అన్ని విభాగాలు అధికారులు అప్రమత్తంగా ఉంటూ పర్యవేక్షిస్తూ సజావుగా పోలింగ్ జరిగేలా విధులు నిర్వర్తిస్తున్నామంటూ పేర్కొన్నారు. ఎలాంటి భయం లేకుండా పటిష్టమైన బందోబస్తు భద్రత మధ్య ఏర్పాటు చేశామంటూ చెప్పుకొచ్చారు. విద్యార్థులు, కార్మికులు, మహిళలు, ప్రజలు ప్రతి ఒక్కరూ ఎలాంటి ప్రలోభాలకు ప్రభావితం అవ్వకుండా ఓటు హక్కు వినియోగించుకోవాలంటూ సూచించారు. So you can vote on 30th without fail. So, let me ask you a question. What is the most significant thing in life you can have? What is the most significant aspect in life you can have? It's good health. It's good health. So how you maintain your good health? There are n number of ways. How you maintain your good health? By doing workout, by having good adequate diet, proper diet, walking, cycling, running, exercise, yoga, all these activities, what this activity does to you? It keeps you healthy. And only after you are healthy, you can live your life joyfully. You can enjoy the life with full energy, with full enthusiasm. So, similar to that thing, when we talk about our democracy, so democracy needs youth voters. And if we want to keep our democracy healthy, so youth should vote without fail. And every new voter must vote on 30th, which is there in Telangana and in Ramagundam Assembly as well. So when youth votes, then there is a transformation in the system. You can be the part of the system, you can be the part of democratic setup. And I urge all of you to vote on 30th, and also those which are not here present today, your friend, your colleagues, which are first time voters, so that we can participate in this festival of democracy. And I also urge you that while voting, you should not come in any sort of inducement, greed, of any sort of greed, while it is money or any other thing, because it's only you to decide which candidate or which party you will choose. So you just be careful, you just decide with your own mind and your consciousness which is the better candidate, without any inducement and any greed. You just choose with your own consciousness, so that we can fulfill the dream of democracy
and we can have better options in front of you, we can serve you better. Our Ramguna constituency voter turnout is very low because of urban area. Chala mana educator unnaru but chala awareness undi. Even though voter turnout is very less, that's why ippudu ee sari manaki especially 18-19 age group and first time voters around youth, especially 20-30 age group kuda around 15,000 plus unnaru. So everybody andariki vote cheyalane uddeshamtho ee program organize chesamo. మీరందరూ కాలేజ్ నుంచి వచ్చిన ఫ్యాకల్టీస్, ఎన్సీసీ, ఎన్ఎస్ఎస్ కోఆర్డినేటర్ అందరికీ హార్ట్ఫుల్లీ థ్యాంక్స్ చెప్తున్నాము. గుడ్ గ్యాదరింగ్ అండ్ థ్యాంక్ యూ. అండ్ మీ సార్ మా సెన్స్ షాపిల్ అనేది అయితే బాగా చెప్పారు. మీ అందరి నుంచి కానీ మీ ఫ్రెండ్స్ ద్వారా కానీ, మీ పేరెంట్స్ ద్వారా కానీ, నైబర్స్ ద్వారా కానీ, మీ సరౌండింగ్స్ ఎవరైనా కూడా, ఈచ్ అండ్ ఎవ్రీ వన్ ఎవరికైతే ఈ రోజులో ఓటర్గా ఎన్రోల్ చేస్తారో ప్రతి ఒక్కరు 100% ఓట్ చేయాలి ఆ నవంబర్ 30th. దానికోసం అందరూ నాకు మాకు కోఆర్డినేట్ చేస్తారని అనుకుంటున్నాము. ఈ కార్యక్రమంలో పలు డిగ్రీ పీజీ కళాశాల విద్యార్థులు పాల్గొని సాంస్కృతిక కార్యక్రమాలు, నృత్యాలు, ఉపన్యాసాలు చేస్తూ తమ తోటి విద్యార్థులను, స్నేహితులను, కుటుంబ సభ్యులను, ఇరుగు పొరుగు వారిని, ప్రతి ఒక్కరిని ఓటు హక్కు వినియోగించుకునేలా చైతన్యపరుస్తామని ప్రతిజ్ఞ చేశారు. ఈ కార్యక్రమంలో మున్సిపల్ కమిషనర్ సిహెచ్ నాగేశ్వర్, ఈఆర్ఓ కుమారస్వామి, మీడియా అండ్ కమ్యూనికేషన్ ప్లాన్ నోడల్ అధికారి రజని, స్వీప్ నోడల్ జిల్లా అధికారి రావుస్ ఖాన్, స్వీప్ రామకొండ నోడల్ అధికారి స్వరూపరాణి, పోలీస్ అధికారులు, డిప్యూటీ తహసీల్దారులు, ఎంఈఓలు, మెడికల్ కాలేజీ ప్రిన్సిపల్ హిమబిందు, డాక్టర్ కల్పన, అసిస్టెంట్ ప్రొఫెసర్, విద్యార్థులు, మెప్మా సిబ్బంది, ఐసీడిఎస్ సిబ్బంది, మున్సిపల్ సిబ్బంది, మహిళలు అధిక సంఖ్యలో పాల్గొన్నారు.